గుడ్ మార్నింగ్ ఫ్రెండ్స్. నేను మన ఫస్ట్ మోడల్ నేర్చుకున్నాం. ఈరోజు మన సెకండ్ మోడల్ ఏ విధంగా చేయాలో చూద్దాం. కోడింగ్ అండ్ డీకోడింగ్లో ఎనీ టైప్ ఆఫ్ వర్డ్ ఇచ్చినప్పుడు ఆ వర్డ్ని మన వర్డ్లోని ఏ విధంగా కోడింగ్ ఫామ్ చేయాలో చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ మనకి ఏ అనే ఒక వర్డ్ ఇచ్చాడు. ఏ, ఈ, జే అనే ఒక వర్డ్ ఇచ్చాడు. మనం దీనికి కోడింగ్ ఏ విధంగా రాసామో ఫైండ్ అవుట్ చేద్దాం. అదేవిధంగా దీన్ని కూడా మనం ఫైండ్ అవుట్ చేద్దాం. ఏకి కోడ్ మనకి బి అనేది ఇచ్చాడు. అలాగే ఈకి కోడ్ అనేది మనకి ఎఫ్ అనేది ఇచ్చాడు. అలాగే కేకి కోడ్ అనేది ఎల్ అనేది ఇచ్చాడు. అంటే ఏకి తర్వాత వచ్చిన బి అనేది ఒకటి, బి తర్వాత ఎఫ్, ఈ అనేది ఎఫ్కి కోడ్, జే అనేది కేకి కోడ్. అదేవిధంగా ఎల్కి మనం ఫైండ్ అవుట్ చేద్దాం. ఎల్కి కోడ్ ఏంటంటే ఎల్కి కోడ్ ఎం, క్యూకి కోడ్ ఏంటంటే ఆర్, డబ్ల్యూకి కోడ్ ఏంటంటే ఎక్స్, ఏకి ఫ్రంట్ లెటర్ బి కోడ్ అయినప్పుడు ఈ తర్వాత ఎఫ్ వచ్చినప్పుడు, జే తర్వాత కే వచ్చినప్పుడు ఎల్ తర్వాత ఎం. దీనికి ఆన్సర్ మనం ఎల్కి కోడ్ ఎం, క్యూకి ఆర్, డబ్ల్యూకి ఎక్స్. అదేవిధంగా ఈ లెటర్ కూడా చెప్తాం. బిజిఎల్క్యూ అనే వర్డ్కి కోడ్ ఏ విధంగా ఫామ్ అయిందో చూద్దాం. బికి కోడ్ ఏ అనేది అయ్యింది. అలాగే జీకి కోడ్ ఎఫ్ అనేది వచ్చింది. ఎల్కి కోడ్ కే అనేది ఫామ్ అయింది. క్యూకి కోడ్ ఫీ అనేది ఫామ్ అయింది. ఇది ఏ విధంగా వచ్చిందంటే బీకి బిఫోర్ లెటర్ ఏదైతే ఉందో అది కోడ్ అనేది అయ్యిందన్నమాట ఏ. ఎఫ్కి బిఫోర్ లెటర్, జీకి బిఫోర్ లెటర్ ఎఫ్, ఎల్కి బిఫోర్ లెటర్ కే, క్యూకి బిఫోర్ లెటర్ పి. అదేవిధంగా ఈ జేఓటీకి మనం కోడ్ అనేది ఫైండ్ అవుట్ చేయాలి. ఈ మీన్స్ ఈకి కోడ్, ఈకి బిఫోర్ లెటర్ డి, జేకి బిఫోర్ లెటర్ ఐ, ఓకి బిఫోర్ లెటర్ ఎన్, టీకి బిఫోర్ లెటర్ ఎస్. చూసాం కదా ఫ్రెండ్స్, ఒక వర్డ్ని దానికి కోడ్ ఎలా ఫామ్ చేయాలో చూసాం. అదేవిధంగా ఇప్పుడు నెంబర్ సిస్టంలో ఇచ్చినప్పుడు ఆ నెంబర్ సిస్టమ్ యొక్క కోడ్ ఏ విధంగా ఫామ్ చేయాలో చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ మనకి ఒక 2, 4, 8, 16 క్వశ్చన్ మార్క్. అంటే దీనికి కోడ్ ఏ విధంగా ఫామ్ అవుతుందో చూడాలి మనం. అంటే నెంబర్ సిస్టంలోనే ఎనీ టైప్ ఆఫ్ నెంబర్స్ అనేవి ఫామ్ చేసి మనకి సమ్ హ్యావ్ నెంబర్ అనేది ఏదో ఒకటి ఫైండ్ అవుట్ చేయమంటారు. ఫస్ట్ ఆఫ్ ఆల్ మనం ఈ క్వశ్చన్కి ఫైండ్ అవుట్ చేద్దాం. 2, 4, 8, 16 క్వశ్చన్ మార్క్. ఈ క్వశ్చన్ మార్క్ ప్లేస్లో ఏ నెంబర్ వస్తుందో మనం ఫైండ్ అవుట్ చేయాలి. ఫస్ట్ ఆఫ్ ఆల్ 2కి 18, 2 మీన్స్ 2 4 1 ఈక్వల్ టు 2. అదేవిధంగా 2 స్క్వేర్ ఈక్వల్ టు 4, 2 క్యూబ్ ఈక్వల్ టు 8, 2 పవర్ 4 ఈక్వల్ టు 16, 2 పవర్ 5 ఈక్వల్ టు 32. మన ఆన్సర్ ఏంటంటే 32. రిమైనింగ్ సేమ్. ఇప్పుడు సెకండ్ సమ్ చూద్దాం. 1, 4, 9, 16, 25 క్వశ్చన్ మార్క్ అని వచ్చి మనకి దీన్ని ఏ విధంగా నెంబర్ సిస్టంలో ఫైండ్ అవుట్ చేయాలంటే 1 స్క్వేర్ ఈక్వల్ టు 1, 2 స్క్వేర్ ఈక్వల్ టు 4, 3 స్క్వేర్ ఈక్వల్ టు 9, 4 స్క్వేర్ ఈక్వల్ టు 16, 5 స్క్వేర్ ఈక్వల్ టు 25, 6 స్క్వేర్ ఈక్వల్ టు 36. మన ఆన్సర్ ఏంటంటే 36 ఈజ్ మన ఆన్సర్. రిమైనింగ్ ఫ్రెండ్స్ దీన్ని ఏ విధంగా ఫైండ్ అవుట్ చేయాలో మనం చూద్దాం. 3, 6, 11, 18 క్వశ్చన్ మార్క్ ఇచ్చాడు. దీన్ని ఏ విధంగా ఫైండ్ అవుట్ అంటే 1 స్క్వేర్ ఈక్వల్ టు 1 ప్లస్
2 equal to 3. 2 square equal to 4 plus 2 equal to 6. 3 square equal to 9 plus 2 equal to 11. 4 square equal to 16 plus 2 equal to 18. 5 square equal to 25 plus 2 equal to 27. మన ఆన్సర్ ఏంటంటే 27. ఈజ్ ఫైండ్ అవుట్ దిస్ ఆన్సర్. ఈ విధంగా మన నెంబర్ సిస్టమ్ అనేది ఫైండ్ అవుట్ చేయాలి. ఇదే విధంగా టుమారో క్లాస్లో మళ్ళీ కలుద్దాం.